좋아요와 구독 버튼 꾹 눌러주시고 알림 설정도 부탁드립니다 2.8 청춘 창구 촬영 장단을 치면서 이렇게 할게요 기본 장단으로 장단을 먼저 일단 노르시는 분들을 위해서 1.8 청춘 창구 일단 세 번만 추고 해볼게요 1.8 청춘 창구 시작 1.8 청춘 창구 시작 1.8 청춘 창구 1.8 청춘 창구 아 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 시작 아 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 장부만 치면은 장부가 되는데 노래하고 같이 하면은 지금 이렇게 하세요 아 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 이렇게 하시는데 이게 아니라 그냥 덩기덕 이렇게 하는 거잖아요. 덩하고 한 박자 쉬워줘야 되거든요. 덩기덕이 한 박자예요. 그러면 덩기덕 이렇게 돼야 돼요. 이렇게 돼. 시작! 여기에서 니가 들어간다. 여기 돌진 못하리라. 시작! 여기 돌진 못하리라. 뒤에서 기덕이 들어간다. 놀지가 더러러러해서 놀지가 들어가요. 놀지 놀지 못하리라. 시작! 놀지가 더러러러해서 놀지가 들어가요. 놀지 놀지 못하리라. 시작! 놀지가 들어가요. 긴 팔청춘 소년님. 내 진정. 긴 팔청춘 소년님. 내 진정. 이팔청춘 소년님네 시작 이팔청춘 소년님네 이팔청춘 청춘 청춘할때 기덕이 들어갔잖아요 이팔청춘 소년님네 시작 이팔청춘 소년님네 이팔청춘 소년님네 시작 이팔청춘 소년님네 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 조기는 지네가 꿈 넘는 풍지리라다 조기는 지네가 꿈 넘는 풍지리라 피백세지 인생이 시작 피백세지 인생이 피백세지 인생이 시작 피백세지 인생이 피백세지 인생이 피백세지 인생이 피백세지 인생이 피백세지 인생이 피백세블람col 놀자면 너희도냐 한 송경 소름을 베어 싣다 한 송경 소름을 베어 한 송경 소름을 베어 한 송경 소름을 베어 조금 밖에 배들 무엇이냐 조금 밖에 배들 한 번 더 조금 밖에 배들 한 번 더 조금 밖에 배들 무엇이냐 술렁술렁 해 띄워놓고 시작 술렁렁 해 띄워놓고 술렁렁 해 띄워놓고 술렁렁 해 띄워놓고 고대 구경 가세 술렁렁 해 띄워놓고 고대 구경 가세 술렁 해 띄워놓고 고대 구경 가세 술렁 해 띄워놓고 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 백팔성춘 소년님네 우리 공명을 감치지 마소시자 백팔성춘 소년님네 우리 공명을 감치지 마소 백팔성춘 소년님네 우리 공명을 감치지 마소 고기는 지네가 꼭 명은 풍지지라 고기는 지네가 꼭 명은 풍지지라 고기는 지네가 꼭 명은 풍지지라 이백세지 인생이니 아니 놀고 무엇하시다 이백세지 인생이니 아니 놀고 무엇하시다 이백세지 인생이니 아니 놀고 무엇하시다 놀자면 너희 노나 한 송정소를 베어 놀자면 너희 노나 한 송정소를 베어 놀자면 너희 노나 한 송정소를 베어 조금 박해 배를 부어 술렁술렁 배 띄워놓고 여기까지 시작 조금 박해 배를 굴렁 굴렁 배띄워놓고 강릉포대 구경까지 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 성령을 감치지 마요 우리는 지대가 꼭 넘는 공지입니다 입에 쇠진 인생의 길이 많이 올리고 부어라니 울자면 어린이 돌아 반성경 소름을 내어 목은 막해 내를를 불러 불러 해 띄워 놓고 막는 거 노래 구경하세 얼씨구나 적구나 시와 자조가 안길이 가리라 네 잘하셨어요 이렇게 해가지고 벗거리 장단 오늘 어? 이팔 청춘 소녀님네 부귀공명을 감치 마서 요거 장단 이렇게 마칠게요 출리생활로 미녀를 배우게 됐는데요 배우다 보니까 속이 빵 풀리면서 여기 매력을 너무 느끼는 거예요 혼자 운동할 때도 미녀가 친구가 되고 가족들한테도 배워갖고 소리 잘한다고 미녀를 하다 보니까 주변에서 봉사를 하게 됐어요 근데 봉사를 하다 보니까 마음의 폭이 넓어진 거예요 그래서 좋은 일을 앞으로 더 뜨듣게 하고 싶습니다 가르칠 때요 안 되는 거는 꼭꼭 찝어 주시고 낱말을 볼 때는 또박또박 그거 이해를 해 주시고 그런 면이 너무 좋았어요 저는 소리가 좋기 때문에 이 길을 가고 싶어요 왜냐면 이 소리는 나이 먹어서도 할 수 있기 때문에 소리와 함께 친구처럼 하고 싶어요 영원히 시작했어요 그건 내 눈이 버려도 안 돼 너가 너로 도와주 그 시간에 걱정할 수 있는 그 시간에 또까지